ఈరోజు నేను మీ అందరికీ ఒక మంచి టిప్ చెప్తానన్నమాట. అదేంటి అంటే ఈ శీతాకాలం వచ్చింది అంటే మనందరికీ దగ్గు కప్పు ఇవన్నీ ఫామ్ అయిపోయి దగ్గు రంప ఇవన్నీ ఎక్కువగా ఉంటాయి కదా. సో చిన్నపిల్లలకైతే ఏంటి పెద్దవాళ్ళకైతే ఏంటి అది తగ్గడం కోసం ఒక మంచి రెమెడీ మా అమ్మమ్మ గారు చేస్తున్నారు. ఈ రెమెడీ వల్ల చాలా బెస్ట్ రిజల్ట్ అనేది ఉంటుందన్నమాట. సో దీన్ని ఎలా తయారు చేసుకోవాలి అనేది ఇప్పుడు మీకు చూపిస్తాను. ఇప్పుడు మా అమ్మమ్మ అనమాట. హాయ్ చెప్పండి. సో ఇప్పుడు ఈ రెమెడీ ఎలా ప్రిపేర్ చేయాలో చెప్తారన్నమాట. ముందుగా స్టవ్ ఆన్ చేసుకుని స్టవ్ పైన ఒక గిన్నెలోకి హాట్ వాటర్ని అయితే తీసుకోవాలి. 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నాం. అందులో ఏమేమి వేసారమ్మమ్మ? ఒక 1/2 ఇంచ్ అల్లాన్ని మనం కొంచెం స్మాష్ చేసి యాడ్ చేసుకోవాలన్నమాట. అలానే తులసి ఆకులు ఎన్ని తీసుకోవాలి? ఒక 15 నుంచి 20 వరకు తులసి ఆకులను తీసుకుని వాటిని కూడా శుభ్రంగా కడిగి వాటర్లో యాడ్ చేసుకోవాలి. వేసేయండి. ఇప్పుడు ఇందులో కొంచెం పసుపు కూడా వేసుకోవాలన్నమాట. 1/2 టేబుల్ స్పూన్ వరకు పసుపుని వేసుకోవాలి. ఫ్రెండ్స్ ఇది ఆర్గానిక్ పసుపు అనమాట. ఇంట్లో ఆడించుకున్నది, బయట షాప్లోంచి తీసుకున్న దాంట్లో మైదా కలుస్తుంది. కాబట్టి మీరు ఇంట్లో ఆడించిన పసుపు అయితే బెస్ట్ రిజల్ట్ ఉంటుంది. ఇంట్లో ఆడించిన పసుపుని తీసుకోండి. వీటన్నిటిని బాగా మరిగించి మనం 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసాం కదా, ఇది 1 గ్లాస్ అయ్యేంత వరకు కూడా బాగా బాయిల్ చేయాలి. ఆ తర్వాత దీన్ని ఫిల్టర్ చేసుకుని తాగడమే. దీనివల్ల ఎలాంటి రిజల్ట్ ఉంటుంది అమ్మమ్మ? చూసారు కదా, దగ్గు తగ్గుతుంది. అమ్మమ్మ కొంచెం షై ఫీల్ అవుతున్నారనమాట. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. వాటర్లో పసుపు, అల్లం, అలానే తులసాకులు వేసి బాగా మరిగించాలి. ఇది హాఫ్ క్వాంటిటీ అయ్యేంత వరకు మరిగించాలన్నమాట. ఇలా మరిగిన తర్వాత దీన్ని ఫిల్టర్ చేసుకుని తీసుకోవడమే. పెద్దవాళ్ళు పిల్లలు ఎవరైనా తీసుకోవచ్చండి. డైలీ అయితే తీసుకోకూడదు. 2 రోజులకి ఒకసారి తీసుకోండి. దగ్గు ఎక్కువగా ఉంటే చాలా మంచి రిజల్ట్ ఉంటుంది. మా హస్బెండ్ కూడా ట్రై చేశారు, ఆయనకు కూడా చాలా బాగా తగ్గింది. అమ్మమ్మ అవసరం బాగా పని చేస్తాను అనుకుంటున్నా. తాగి టేస్ట్ ఎలా ఉందో చెప్పండి. చాలా బాగుంది. నిజం చెప్పండి, పిల్లలు తాగిలా ఉందా? పిల్లలు అయితే తాగేస్తారా? చాలా బాగుంది. హనీ కలుపుకోవాలేమో కదా పిల్లలు తాగితే. చాలా బాగుంది. సో చూసారు కదా. నేను పిల్లలు తాగరేమో, కొంచెం ఇబ్బంది పెడతారు, హనీ కలపాలి అనుకున్నాను. కానీ ఇక్కడ పిల్లలు కూడా ఈజీగానే తాగేశారండి. అంత తాగకపోవడానికి ఏమీ అంత ఘాటుగా ఉండదు. టేస్ట్ కూడా పర్వాలేదు, బాగానే ఉంటుంది. సో మీరు కూడా పిల్లలకి తప్పకుండా ట్రై చేయండి. ద బెస్ట్ రిజల్ట్ అనేది ఉంటుంది. మీరు ట్రై చేసిన తర్వాత తప్పకుండా నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి మీ రిజల్ట్. ఇది చాలా బాగా యూజ్ అవుతుంది. నాకు పర్సనల్గా బాగా యూజ్ అయింది, అందుకే మీతో షేర్ చేసుకుంటున్నాను. మన ఛానల్ని సబ్స్క్రైబ్